เมื่อก่อนวันเกิดอามายบ่ได้มา แต่ว่าวานนี้มาฟาดเรียบเค้กวันเกิดกับขนมของต้อนสามใบเท่า อาอาย มิลิน ชามิน สบายดี FC แฟนคลับทุกท่าน มาพบมาพ้อกันตอนเช้ามื้อนี้เป็นคลิปแรกแหกหมาน จะพาทุกคนไปติดตามเรื่องราวของน้องๆ ลูกๆ หลานๆ ของวงเสียงวิหค โดยเฉพาะน้องอาอาย เอื้อยกก แล้วก็มิลิน แล้วก็ชามิน ท่านผู้ชม มื้อก่อนหน้านี้เฮาก็สิได้ยินข่าวๆ เห็นคลิปหลุดออกมา เป็นวันเกิดของอามาย ท่านผู้ชม อามายก็ซึ่งเป็นอาของอาอายแหละ คันสิว่าพอ ผู้ซื่อมายนี่เป็นน้องของบอสนก พงศกร น้องอาอายก็เป็นลูกของบอสนก พงศกร เพราะฉะนั้นอามายก็คืออาของน้องอาอายนั่นเอง ท่านผู้ชม ซึ่งเรื่องราวมันเป็นไปเป็นมาคือแนวใด มื้อที่เขาเจ้าเซอร์ไพรส์งานวันเกิดของอามาย อาอายบ่ได้อยู่ อาอายไปทัศนศึกษากับโรงเรียน จึงเฮ็ดให้พลาดเวลาที่สำคัญไป หลายคนก็ถาม คือบ่เห็นอาอายมาว่า อาอายไปไสเนาะ อาอายไปโรงเรียน ไปทัศนศึกษา กับหลายโรงเรียนเลยแหละ คนเป็นร้อย คนเป็นร้อยเลยล่ะ อาอายก็เลยบ่ได้มาร่วมนำ แล้วมื้อนั้นน่ะ เขาเจ้าเซอร์ไพรส์กัน ก็แม่นช่วงสิหลับสินอนแล้ว หลายๆ คนเข้านอนแล้ว ข้อยวัดด้วยการเบิ่งโมงประมาณ 9 โมงหรือ 10 โมงนี่แหละ เขาเจ้าเซอร์ไพรส์กัน ซึ่งอาอายมาฮอดบ้านก็ฮอดตอนค่ำคือกัน ฮอดตอนดึก มาแล้วก็แข่งฝนเข้าไปเฮือนเลย แล้วก็นอน อาอายเลยบ่ได้มาร่วมนำเนาะ แต่ว่าถึงอย่างใดก็ตาม ถึงอาอายบ่ได้มาร่วมนำก็ 15 ชั่วโมงที่ผ่านมานี่ อาอายก็ออกมาเคลื่อนไหวโพสต์เนาะ โพสต์เคลื่อนไหวแล้ว Happy Birthday to you ว่าซั่นเด้ สุขสันต์วันเกิดนะจ๊ะ ว่าซั่น อามายสุดที่ฮักของหนู หนูขอให้สุขภาพร่างกายแข็งแรง มีความสุขหลายๆ คิดสิ่งใด ปรารถนาสิ่งใด ก็ขอให้สมดังปรารถนาทุกสิ่ง ปราศจากโรคภัยไข้เจ็บ รวยๆ ทำงานได้ตังค์หลายๆ มาเลี้ยงเด็กๆ นะจ๊ะ รักนะจ๊ะ คุณอา ว่าซั่นเด้ ท่านผู้ชม เนี่ย พร้อมกับลงรูป ลงรูปนี่ตอนที่ไปวังเวียง สปป ลาว ท่านผู้ชมเอ้ย เนาะ หลังจากที่เพิ่นโพสต์แบบนี้แล้ว เพิ่นก็เข้าไปสำนักงานเสียงวิหคได้ เข้าไป น้องสาวทั้งสองคนก็เอาเค้กมาให้เอื้อยอาอายเป่าย้อนหลังว่าซั่นเด้ ทั้งๆ ที่บ่แม่นวันเกิดของเอื้อยเด้ เอามาให้เอื้อยเป่าย้อนหลัง แล้วก็พากันกินเค้กอิ่มหนำสำราญ เจ้าของวันเกิดบ่ได้กิน แต่ว่าสามใบเท่าเอามาสู่กันกิน เนี่ยเป็นความฮักความแพง วันที่สำคัญ เวลาที่สำคัญ ถึงแม้นว่าอาอายบ่ได้ร่วมนำ วันหลังวันต่อมาอาอายมา มิลิน ชามินก็บ่เคยลืมอาอาย บ่เคยลืมเอื้อย เอามาสู่กันกิน เอาเค้กมาให้เป่าใหม่ ปานวันเกิดของอาอายพุ้นเลย ท่านผู้ชม อยากให้ทุกคนไปชมภาพบรรยากาศเหล่านี้ ให้ทุกคนไปชมก่อนแล้วจั่งมาพ้อกันในช่วงต่อไป มาจากไหนเนี่ย มาจากไหนเนี่ย อุ้ยอุ้ยอุ้ยเออน่ะ ไม่พี่อายอุ้ม เขาจะไปอยู่กับพี่น้ำตาลแล้วเนี่ย เออ เขาลืมเอื้อยแล้ว เขาลืมเอื้อยอายแล้ว เขาลืมเอื้อยอายแล้ว เฮ็ดเด้อ เฮ็ดใคร เฮ็ดใคร ซื้อไปแล้วได้ย้ายว่าไง เออ ได้หรือว่า เพิ่นวางขนมในเพิ่นแล่นกินกินนำก้นพี่อาย เขาอันนี้ให้แล้ว แม่ได้ว่า อันย้ายได้ว่า อ่ะ แฮปปี้เบิร์ธเดย์หน่อย แฮปปี้เบิร์ธเดย์หน่อย เมื่อคืนนี่แหละนี่แล้ว เอาเป่า เป่า พี่อายเป่า ยายแม่มันได้หยัง เอาอีน้องเป่า แฮ่นน่ะ แฮ่นน่ะ เป่าแล้ว ปุ๊ด บอกอีหยัง มันสิให้แม่หยังเงินมันเออ กินด้วยกัน เห็นปะ เห็นไหม มาจากไหน ได้ของขวัญวันเกิดให้แม่แล้ว อ่ะ ของขวัญวันเกิด ขวัญวันเกิด ชื่อว่าน้องมิน นี่มินไปข้างหลัง มินไปข้างหลังพุ้น อายอยู่ไส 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 เออ นี่ไงพี่อายนั่น อุ้ยอุ้ยอุ้ยอะไรอุ้ยพี่อายอุ้มเขาจะไปอยู่กับพี่น้ำตาลแล้วเนี่ย เขาลืมแก่แล้ว เขาลืมยายหลายแล้ว เขาลืมยายหลายแล้ว นี่ไง คือนิ่งในวันเอื้อยมากว่ะเลย เออ เพิ่นวางขนมเลย เพิ่นแล่นกินกินน้ำก้นพี่อาย เอาอันนี้ให้แล้ว แม่เลยว่า อันยายเลยว่า แฮปปี้เบิร์ธเดย์หน่อย แฮปปี้เบิร์ธเดย์หน่อย Happy birthday to you เมื่อคืนนี่ก็อันนี้แล้ว เอาเป่า เป่า พี่อายเป่า ยายแม่ได้หยัง เอาให้น้องเป่าแอนน่ะ เป่าแล้ว ปุ๊ด บ่อีหยัง มันสิให้แม่หยังเงินมันเออ กินอยู่นี่ก็ได้ เห็นปะ อ่า เห็นไหม พี่อายเบิ่ง เบิ่งขวางขวา ขวางขวา เห็นว่ามันตัวกันนี่ตัว ขวางขวา เอากินนี่เร็วนี่เร็วนะ เอาหยัง เห็นบ่ทุกคน เอฟซี แฟนคลับ เห็นกันหมดสุคนแล้วบ่ อันนี้คือความฮักความแพง บ่คิดบ่ฝันว่ามิลินซามินนี่ จะปฏิบัติต่อเอื้อยอาอายขนาดนี้ เพราะว่าอยู่ในใจของสองคนนี่บ่เคยคิดว่าอาอายเป็นคนอื่นคนไกล เขาเกิดขึ้นมา เขาใหญ่ขึ้นมากะ มืนตามากะเห็นอาอายแล้ว เออ เพราะฉะนั้นเขาอาจจะบ่ฮู้ดอกอาอายเป็นลูกฮักหลานแพง แต่ว่าเขาก็คิดว่าอาอายเป็นคือคนในครอบครัวเขาคนหนึ่งแหละท่านผู้ชม การที่เฮ็ดแนวนี้ การที่คิดแนวนี้มันเป็นสิ่งที่ดีที่สุดสำหรับอาอายน้อยสกุลนพร เห็นแบบนี้แล้วก็รู้สึกดีอกดีใจนำเขาเนาะ เออ ถึงแม้นว่าอาอายบ่ได้มาอวยพรวันเกิดร่วมกันกับคนอื่นๆ ที่เขาเจ้าเซอร์ไพรส์ อย่างน้อยๆ อาอายก็มากินท่านผู้ชม อาอายมาก็ได้อิ่มท้อง น้องๆ ทั้งสองคนก็ยังจ่งเค้กไว้ให้กับเอื้อยอาอายอยู่ อันนี้แหละคือสิ่งที่บ้านอื่นบ่สามารถมีให้อาอาย แต่ว่าบ้านเสียงวิหก น้องๆ มิลินซามิน มีให้กับเอื้อยอาอาย นี่เป็นสิ่งที่ล้ำค่าที่สุดท่านผู้ชม เป็นสิ่งที่ล้ำค่าที่สุด จึงเฮ็ดให้อาอายอยู่ในครอบครัวเสียงวิหก แบบมีความมั่นอกมั่นใจ แบบมีความปลอดภัยเนาะ อยู่ด้วยแล้วก็แบบว่ามีความมั่นใจ ว่านี่คือบ้าน ว่านี่คือครอบครัวของตนเองนั่นเองนะท่านผู้ชม เอ้า ข้อยก็ได้เอามาฝากเอามาต้อนกันเพียงส่ำนี้ก็แล้วกันเด้อทุกคน พ่อๆ แม่ๆ เอฟซี แฟนคลับเสียงวิหก เอฟซี น้องอาอาย มีความรู้สึกแนวใด ก็ให้คอมเมนต์กันมาได้ทางใต้คอมเมนต์ ฝากคนละหนึ่งไลค์หนึ่งแชร์เท่านั้น บ่ขอหลาย ที่สำคัญอย่ากดข้ามโฆษณา พ้อกันใหม่ในคลิปหน้า ลาท่านผู้ชมไปเพียงส่ำนี้ก่อน สบายดี